মাইক্রোওভেন, আমেরিকান কফি, ব্ল্যাক কফি। আরে কফি পট, বানানোর সিস্টেম দেখতে না। পিকচার, পিকচার, পট, পট, শেকার, তারপর হচ্ছে এই জিনিসটা ভুলে যাই খেলে আবার। এটা হচ্ছে ভাই এটা নাকি বলছে हमको जो এই নামটাই মনে থাকে না। একটা ছবি লিখবে, নাম লিখবে ভাই স্যার। Yes, boss. इसका नाम क्या है? Water filter. पोर्टा फिल्टर। পোর্টা ফিল্টার, পোর্টা ফিল্টার, Liquid, liquid. পোর্টা ফিল্টার, पोर्टा फिल्टर, সিঙ্গেল, पोर्टा फिल्टर, পোর্টা ফিল্টার, ডাবল। ডাবল, আর এটা হচ্ছে কফি মেশিন। আর কফি कॉफी मशीन सिंगल डबल सिंगल आएगा 15 না 15 থেকে 20 মিনিট 20 সেকেন্ডের মধ্যে 15 সেকেন্ড, সিঙ্গেল 15 থেকে 20 সেকেন্ড 15 থেকে 20 সেকেন্ডের মধ্যে সিঙ্গেল আর 30 সেকেন্ডের মধ্যে ডাবল ডাবল 60 সেকেন্ড যাবো 60 সেকেন্ড না না 30 সেকেন্ড 60 সেকেন্ড 30 সেকেন্ড 30 সেকেন্ড। হ্যাঁ হ্যাঁ ফোন আছে হ্যাঁ এটা কি জানে এটা কি জানে ये पानी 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 क्या ये पानी हाँ। सिंगल डबल কেন না চালাইলে ये क्या ব্লেন্ডার না না এটা ব্লেন্ডার না ব্লেন্ডার এটা কি না এটা হচ্ছে যে ব্লেন্ডার। ব্লেন্ডার তো ওইটা না এটা হচ্ছে ব্লেন্ডার। এটা গ্রাইন্ডার, ওটা ব্লেন্ডার। ব্লেন্ডার ব্লেন্ডার। গ্রাইন্ডার গ্রাইন্ডার এটা হচ্ছে ব্লেন্ডার। ব্লেন্ডার এটা ব্লেন্ডার এটা স্যার বস স্যার স্যার ये ये क्या? ठीक है टेम्पर। टेम्पर टेम्पर टेम्पिंग नेट ড্যাম্পিং মেট। ये टेम्पर ये टेम्पिंग नेट আচ্ছা এগুলো হচ্ছে 7 7 মিলি 7 মিলি। তারপর এগুলো হচ্ছে কত 7 9 মিলি 9 মিলি আর হচ্ছে 12 মিলি 9 12 9 7 12 এইগুলো তো 7 শুধু কালার। ये 7 সাইজ और এটা হচ্ছে 12 এটা একটা माइक्रोवेव है यार। এটা হচ্ছে 9 9 7 হচ্ছে 7। তারপর হচ্ছে ये सेम সেম এগুলো হচ্ছে কোল্ড কফি, এগুলো হচ্ছে হট কফি। हॉट कॉफी কোল্ড कोल्ड কফি कॉफी আর এটা তো ব্লেন্ডার। এগুলো হচ্ছে সস আর এগুলো सॉस হচ্ছে সিরাপ। कैरामेल सिरप एक में সিরাপ ये सिरप ये सॉस সস। আচ্ছা ঠিক আছে, এটার নাম কি? এটার নাম হচ্ছে যাই सर ये মাদার। এটার নাম মাদার। ना ना इसके नाम क्या? इसके नाम इसका नाम मादर। मादा मादर ठीक है। ये मादर। ये क्या है? ये ये लैपटॉप। मॉनिटर ना ये सर POS। हाँ POS। ये हाँ, ये स्केल। ये स्केल स्केल ये है जो स्केल। स्केल बैलेंस ये शुगर शुगर। डाइट। ये भी शुगर डाइट। शुगर डाइट शुगर ब्राउन, डाइट शुगर नॉर्मल। शुगर नॉर्मल शुगर नॉर्मल नॉर्मल ब्राउन। शुगर डाइट शुगर ब्राउन। डाइट शुगर ठीक है। ब्राउन शुगर नॉर्मल। ये है स्ट्रॉ मसाज। अरे straw? ये जे स्ट्रॉ Straw। काटे ये बिग है। काटे पाइप। ये क्या है स्पून। स्पून स्पून वुड। काटे काटे स्पून काठी এটা পাইপ না स्पून हाँ খাওয়ার জন্য स्ट्रॉ स्पून স্ট্র স্পুন শেষ